2021년 시즌 그리팅 상품을 언박싱 해보겠습니다. 저는 그 예약 첫날 구매를 했고요. 어제 도착을 했어요. 어제 12월 16일날 도착을 했어요. 그래서 이거를 어제 밤에 사실 도착했는데 못 풀어보고 있다가 이제 풀어보려고 합니다. 이버스 샵에서 구매를 했고요. 이렇게 뜯으면 뚜기로 잘 쌓여있네요. 꺼내면 이렇게 상자가 있습니다. 이렇게 상자가 있습니다. 박스가 되게 고퀄리티로 포장이 되어 있네요. 상자도 한번 뜯어볼게요. 얘를 뜯으면 짜잔, 박스가 있습니다. 이런 것들도 되게 디테일하죠. 팬클럽 아미와 함께 한글로 멤버 이름 이렇게 적어줬네요. BTS 시즌 그리팅 방탄소년단, 다 한글로 이렇게 적혀져 있고, 여기 내용들이 요 글씨 있는 부분이나 인쇄된 부분들은 볼록하게 튀어나와 있어요. 반들반들하게. 상자 색깔도 너무 예쁘네요. 열어볼까요? 이렇게 열면 헐! 그 무슨 LP 플레이어처럼 이렇게 되어져 있어요. 상자고 방탄 달력, 그리고 뭔가 옛날 잡지 같은 그런 느낌의 잡지가 하나 들어있고, 그리고 그랑 다이어리인가요? 다이어리. 오, 이거 진짜 사진이네요. 그리고 이거는 스티커 같은데, 이건 뭐지? 어떡한 증명사진. 그리고 이건 카드집 같은 건가? 그리고 보면 테이프, 그리고 뭔가 깨알. 여기 상자도 되게 귀엽게 돼 있어요. 상자 뚜껑에도 이렇게 BTS가 새겨져 있어요. 이거 엄청 고퀄인데요. 시즌 그리팅은 처음 사봤는데 이것도 너무 귀엽지 않나요? 한번 자세히 한번 뜯어보도록 하겠습니다. 이제 하나하나 자세히 한번 뜯어볼게요. 첫 번째는 제일 위에 있었던 약간 레코드판 같은 이런 건데, 이거 진짜 플레이어처럼 이렇게 레코드에 있는 것처럼 되어 있네요. 버튼들도 있고 귀엽습니다. 뒤에를 보면 안에를 보면 이렇게 이미지가 있고, 요거는 그 박스에 있는 이미지랑도 같아요. 요거 있고, 오, 뒷면에 멤버들 사진이 있는 거네요. 정국, 비, 지민, 제이홉, 진, 슈가, RM, 이런 3명씩. 단체 사진들. 을지로 이런 데서 찍은 것 같은데 되게 복고 느낌이 나는 사진들입니다.
디미치 스카프로 되게 귀엽게 했네요. 이 사진 웃기다. 다 진짜 레코드 판처럼 이렇게 돼 있고 뒤에는 다 똑같습니다. 아니네요. 여러 종류가 있는 것 같아요. 진짜 사진이 진짜 많이 준비했네요. 와, 이렇게 레코드 판과 같은 이런 사진들 있고, 그리고 레코드 판 표지 같은 레코드 표지 같은 전체 단체 사진이 하나 들어있습니다. 나머지 뜯어볼까요? 이거는 종이에 싸져 있는데 여기도 방탄소년단 시즌 그래픽 써있고, 뜯어보자. 뜯으니까 여기 포토카드 이렇게 넣는 건가봐요. 포토카드 넣는 거 살려도 안 샀는데 안 사길 잘했네요. 이따가 여기다 한번 포토카드 껴보겠습니다. BTS 몇 장 정도로 한 칸에 하나씩 들어가고, 하나, 둘, 셋, 넷, 다, 여, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열세, 열네, 열다섯, 16개. 이렇게 반으로 되어 있고 8개씩 들어있습니다. 이것도 꽤 쓸모있게 쓸 것 같네요. 그리고 이거는 테이프인 것 같아요. 귀엽다. 뜯어볼까요? 마스킹 테이프라고 써있는데 어디를 뜯어야 될까? 얘가 어차피 뜯길 수밖에 없는 구조네요. 얘를 뜯어야 되나 봅니다. 헐. 뜯는 데가 없나? 아깝지만 얘를 뜯어버리고 이렇게 있네요. 어디가 끝인지 모르겠네. 여기다. 이렇게 되어 있습니다. 다시 감싸는. 마스킹 테이프고, 그 다음은 요거 약간 카메라 같이 생겼어요. 폴라로이드 카메라 같은. 저 재질이 진짜 폴라로이드 카메라로 찍은 그 사진 같아요. 진짜 유니크하게 나만 갖고 있을 것처럼 이렇게 제작을 했네요. 역시 팬의 마음을 잘 아는 빅히트. 이게 티켓 같은데 방탄동에서 아미동으로 이동하는 티켓이에요. 각 멤버들별로 이렇게 사진이 들어있습니다. 그리고 이것도 대공반데 증명사진이라고 써있어요. 사진 퀄리티 되게 좋을 것 같죠? 이것도 진짜 증명사진 같아.
모자 쓰고. 이거 옛날 꼬질 전국이 생각나는 모자인데. 어? 와, 뒷면은 또 다른 모습이네요. 하나씩. 이렇게 사진이 있고. 다음은 스티커. 이거 뜯어보면 와, 다이어리 꾸미는 탁구하는 용도인 것 같고, 스티커에 이렇게 멤버들별로 이니셜이 이렇게 되어 있고, 남준, 윤기 뭐 이름이 이렇게 다 적혀져 있고, RM 이렇게 네임택 같은 게 있네요. 나머지 2011년이고 방탄. 이게 멤버별로 이렇게 7장이 들어있어요. 그리고 이거는 전체 멤버들이 있는, 이것도 스티커, 종이 느낌의 스티커네요. 와, 구성이 장난 아니에요. 이건 랜덤인 것 같죠? 진씨가 들어있네요. 이거 진짜 사진으로 뽑은 거예요. 보세요. 대박. 이거는 뭐지? CD잖아. 와, 진짜 레코드판 같아요. 나포 세일. 한글로 나포 세일이라고 적혀져 있고, 시즌 그리팅, BTS CD. 이건 한번 들어봐야 어떤 내용인지 모르겠네요. 어떤 노래인지. 이렇게 CD가 들어있고, CD 겉면에도 이렇게 멤버들의 귀여운 사진이 있습니다. 이것도 박스랑 똑같아요. 박스에 있는 사진이랑. 있고, 이게 다이어리. 2021년 다이어리 방탄소년단. 그 뒷면도 이렇게 돼 있고, 얘도 한번 뜯어보겠습니다. 뜯었더니 이렇게 빳빳한 재질의 다이어리가 있고, 다이어리에는 겉면에는 멤버들 사진은 없어요. 그리고 2021년, 2022년 달력하고 멤버들 사진 각 월별로. 귀엽다. 색깔이 되게 예쁜 것 같아요. 이 색깔 배색이. 각 멤버들 생일도 이렇게 귀엽게 적혀져 있네요. 이거는 아이패드에 있는 다이어리를 쓰긴 하지만 오프라인에서 이렇게 쓰는 다이어리도 감성 있죠. 이거 혹시 멤버들이 직접 쓴 건가? 그 시체가? 그런 것 같은데요? 9월, 10월, 11월, 12월. 12월에 2명 있죠? 태태 생일이라고 적어놨나? 오, 새해 덕담 멤버별로 이렇게 적혀져 있는 게 보이고, 진짜 일자별로 계획 세울 수 있게 현실캐네요. 현실에서 쓸 수 있게끔. 오, 을지다방. 여기 을지로 진짜 맞네요. 전화번호는 가렸는데 이렇게 오목을 둘 수 있는 섹시 버전. 여기 뒤에는 이제 만드니 아티스트 빅히트 엔터테인먼트 직원들, 시즌 그팅 스텝 이렇게 다 이름을 다 적어줬네요. 알찬 다이어리입니다. 이거는 쓰게 될 것 같고요.
이거는 잡지 같은 스페셜 에디션. 팬클럽 아미와 함께 2021년도 팬클럽 아미와 함께 BTS가 돌아왔습니다. 흉내낼 수 없는 그들만의 멋. 파헤쳐보자. 진짜 잡지, 옛날 그 잡지 같이 있고. 뜯어보면 여기 보면 멋진 강타, 속수무책, 2021년도 아미들은 속수무책, 2021년도 아미와 함께 째끼럽 해보겠습니다. 해보겠습니다. 이런 디테일 보세요. 옛날 말투. 오, 반질반질. 이것도 한번 줄여볼까요? 오, 귀엽다. 이거 약간 비틀즈 그 느낌인데? 여름에 찍은 것 같아요. 뭔가 분위기가 시골에서 상경한 아이들 같은 느낌. 가방에도 BTS라고 한글로 적혀져 있네요. 이것도 굿즈인가? 진 앤 제이홉 구호즈. 버스에서 이제 각 멤버별로 진짜 화보 장난이 아니네요. 오. 똑같은 옷인가? 귀여워. 뭔가 평상시 친구들이랑 다니면서 찍을 것 같은 사진들이 이렇게 앞쪽에 막 있네요. 이게 해외에서 사진을 못 찍었을 거니까 국내 뭐 시골이랑 뭐 한강, 여기도 63빌딩이 뒤에 보이는데 한강에서 찍고, 육교나 버스도 이거 옛날 되게 버스 비하인드에서 요 봉을 태양군이 뽑아서 잘 놀라게 했던 그거 장면 기억나네요. 여기서 잡고 있다. 아, 여기 이거 몰랐네요. 여기에 닉네임에다가 써있는 게 있었네. 도코민초 RM 민트초코 넌 노노야. 민트초코 관련해서 되게 허심탄회한 논의가 있었죠. 태전동 슈팅가드. 농구는 신장이 아닌 심장으로. 명언 제조기. 참치맛 오이. 참치와 오이는 한 몸이다. 역시 먹는 거 진지한 진씨. 제이홉. 알곡동 바운스. 일곡동 바운스. 일곡동의 리듬은 내가 책임진다. 팔로우미. 축구왕 찜돌이. 축구할 사람 다 모여라. 방탄동 방학개비. 나는 도깨 비. 부산 사나이. 고마 부산 아닙니까? 한 마디씩 적어놓고. 구찌도 입었네요. 이거 핸드폰. 옛날 핸드폰. 블랙이 시크하네요. 이렇게 있고, 뒷부분에 귀여운 사진, 친구들이랑 찍은 것 같은 사진, 나중에는 개인들별로 이렇게 사진. 진짜 옛날 화보처럼 찍은 거. 이것도 두고두고 많이 볼 것 같습니다. 다음은 달력도 뜯어볼까요?
섹션으로 되어 있네요. 지금 재택기간이라 사무실에 못 나가고 집에 있는데 코로나가 빨리 끝나서 이 달력을 책상에 두고 회사에 출근해서 일하고 싶어요. 짠! 이것도 뭔가 여름에 찍은 뭔가 MT 가서 찍은 느낌? 오! 이 뒤에도 있다. 역시 귀엽다. 지민 전국 서울지도 보고 있나봐요. 여기도 BTS라고 이게 스티커였나봐요. 아까 가방에도 붙인 건가 보다. 삼각기 허리가 이만해. 뒷부분 가볼까요? 이런 잔망스러운 표정. 재미없이. 진짜 옛날 느낌이다. 단체 사진. 여기 봐. 또 방탄 마크가 합성인가? 이렇게 있답니다. 이렇게 사진들별로 있고 실제 달력은 요만하죠? 우리 역시 팬마음을 잘 알죠? 달력이 중요한 게 아니라 사진이 중요하죠. 이게 따로 둔 것도 뭔가 1월에 원하는 사진을 팬이 고를 수 있게끔 해준 배려 같아요. 역시 팬자랄 일 잘하는 빅히트입니다. 너무 좋아요. 근데 이거 뒷면은 어떻게 할 수가 없나? 했는데 뒷면은 할 수 있다. 이렇게 1월 아니면 이렇게 1월 이것도 다 인쇄를 앞뒤로 해준 거예요. 뒤랑 같이 보라고, 여기랑 같이 매칭해서 하라고. 배려 쩐다. 여기도 마찬가지로 다이어리처럼 멤버들이 자기 생일을 이렇게 써놨어요. 2022년 1월까지. 2020년도 어떻게 지나간지 모르게 코로나 때문에 진짜 한 해가 다 갔는데 2021년에 2022년이라니. 2020년에는 진짜 로봇들이 지배하는 세계가 올 줄 알았는데 옛날에 이렇게 달력이 있습니다. 이렇게 당연히 세울 수 있고요. 세울 수 있고 여기 이렇게 한 장씩 넘겨서 볼 수가 있습니다. 진짜 많네요, 구성이. 하나씩 다 뜯어봤는데 상세하게 디테일을 보면서 끝내도록 하겠습니다. 방탄소년단 시즌 언박싱이